จักขอเปิ้งบุญ เหมือนอ่อนก่อนนั้น จักขอเติมหื้อคำแดง 6,000 ก่อนนั้น ยังเป๋นคำแข็ง ถานีคำแดงกะแป๋งบ่น้อย บาท 32 เนื้อทองเป่งป้อย 6,000 ดีพิรุธ ฝ่ายกำมานหน่อองค์พระปุทธ ก็ขานตอบถ้อยขีญา ว่าในวันนี้ ขอเมือปึกษา บอกมาดา ขอไปจิ่มเจ้า ซ้ำลูกคนเดียวจักหื้อต้องเต้า หรือไม่ยอมเอาสิ่งทรัพย์ ไก๋เมืองคนเหมือนก๋านไปตับ จะต่อสู้ผีมารวันผูกเจ้า คงจักฮู้ก๋าน หื้อเจ้ากำมานมาเกิดอยู่ท่า หายดีได้จักได้หันหน้า สติเฮามาเดี๋ยวนี้ ส่วนหกกำมานได้ฟังกล่าวจี้ เป๋นเตี้ยงมั่นสัญญา จึงว่าดีแล้ว ฮีบเมือปึกษา บอกมาดา ขอไปจิ่มเจ้า กันไปเถิงสวนบอกต๋ามเก๊าเงา หกองค์เฮาปี้น้อง มาขอจ้างไปสู่ผาเต้ต้อง คุ้มเขตห้องเมืองมาร ตี้ผียักษ์ฮ้าย ลักเอาสันธาน แม่เฒ่ากำมานตังหกเมื่ออั้น แต่เก๊าเถิงไปต๋ามลายสอดดั้น จุ่งมาดาฟังตี้สัน ข้าจักขอไปกับองค์แม่จั๊น จักป๋งป่อยข้าไปกาแลนายเฮย